ఫ్యాన్సీ సిల్క్ కోట ఫ్యాన్సీ బూటాస్ వస్తాయి చూడండి. సారీ బూటాస్ వస్తాయి. బార్డర్ మాత్రం చాలా కాంబినేషన్ బాగుంది. క్లాత్ మాత్రం చాలా స్మూత్ క్లాత్ ఉంది. ఇది చూడండి, ఇది సారీ, ఇది బార్డర్. ఇది చూడండి పికాక్స్, ఇది పికాక్స్. ఇది చూడండి సారీ డిజైన్. ఇది ఎంత బాగుంది. ఇది సారీ డిజైన్. పళ్ళు స్మాల్ పళ్ళు వస్తుంది. సారీ మొత్తం కంప్లీట్గా వస్తుంది. రుద్రాక్ష బూటాస్ వచ్చేసి దీనిపైన ఫ్లవర్స్ వస్తాయి. ఇగో బ్లౌజ్ కాంబినేషన్ చూడండి, ఆరెంజ్ బ్లౌజ్ కాంబినేషన్ ఆరెంజ్. ఇది చూడండి పైన బార్డర్ కూడా చాలా బ్రహ్మాండంగా అంటే షోల్డర్ పైన బార్డర్ కూడా బాగా వస్తుంది చూడండి. ఇది బార్డర్. ఇందులో కలర్స్ కూడా అవైలబుల్గా ఉన్నాయి. మన జగిత్యాల పాత బస్ స్టాండ్, జోగులాంబ సిల్క్స్, కొరుట్ల అండ్ కల్లూరు రోడ్.